তে বাংলাদেশো টেংরা ফুটি মোল্লা বার অইয়া মিলাদর বিরুদ্ধে মাতে। আমির ভাইয়াইন থাকলে তারারে জিকাও। শাইখুল হাদিস আল্লামা আজিজুল হক সাবে বুখারী শরীফর ব্যাখ্যার মাঝে নিজে আমার নবীর মিলাদ শরীফ পড়িয়া লেখিয়া থইয়া গেছে। জুরে কইতে অইবো সুবহানাল্লাহ। 1.5 টেকার মোল্লা বাইরা লইতো করি। বাইরা লইতো। অউ যে শাহজালাল সাবর লগরে আজান দিলে সাততলা বিল্ডিং ভাঙ্গিয়া পড়ছে। না, সুবহানাল্লাহ কইতা কেনে? ইটা মনে মিছা মাতিয়ার ইটা। জুরে কউক্কা সুবহানাল্লাহ। শাহজালাল সাবর সাথীয়ে আজান দিলে সাততলা বিল্ডিং ভাঙ্গিয়া পড়ছে নি না পড়ছে না? জুরে আত তুলিয়া কও, পড়ছে নি না পড়ছে না? আজকে একটা ইমান লুটেরা ডাকাইত, ইমান লুটেরা ডাকাইত অকল বার অইয়া আল্লার ওলি অকলর এই কেরামতিরে অস্বীকার করে। যেগিয়ে আল্লার ওলি অকলর কেরামতরে অস্বীকার করবো, ইগুন ইমানদার না বেইমান? জুরে কও, ইমানদার না বেইমান? আজকে বাংলাদেশো টেংরা ফুটি মোল্লা বার অইয়া মিলাদর বিরুদ্ধে মাতে। অউ ঠিক নি না ঠিক না? আবো পেশাবর গন গেছে না তার। আমরা সিলেটি ভাষায় কই, আবো মুতর গন গেছে না। হ্যাঁ? পেশাবর গন গেছে না, তার বাপ দাদার আগর আমল তনে ই জমিনো হক্কানি ওলি আল্লাহ সুন্নি জামাতর আলিম অকলে মিলাদ কররা নি না কররা না? আত তুলিয়া কও, কররা নি না কররা না? নারায়ে তাকবীর! আল্লাহু আকবার! কোরআন সুন্নাহর আলো! সিলসিলায়ে সিনখাবনি! সিলসিলায়ে ফুলতলি! একটা জিনিস লক্ষ্য করউক্কা, একটা জিনিস লক্ষ্য করউক্কা, ই জমিনর হক্কানি আলিম, যে কুনু দলর একজন হক্কানি আলিমরে জিকাইলে মিলাদ শরীফর পক্ষে দলিল আছে নি না নাই? জুরে কও, আছে নি না নাই? অনো কওমির ভাইয়াইন থাকলে তারারে জিকাও। শাইখুল হাদিস আল্লামা আজিজুল হক সাবে বুখারী শরীফর ব্যাখ্যার মাঝে নিজে আমার নবীর মিলাদ শরীফ পড়িয়া লেখিয়া থইয়া গেছে। কইতে অইবো সুবহানাল্লাহ। 1.5 টেকার মোল্লা বাইরা লইতো করি। বাইরা লইতো। অউ যেন তসলিমা বাইরা লইছিল, খবিছি এখান মাতিয়া। হে অলা মানষর টুটো উঠতো না। ঠিক নি না ঠিক না? এই ধরনর কাঠ মোল্লা, ইগু কাঠ মোল্লা। কাঠ মোল্লা। হে আগর দিন মিলাদ শরীফ পড়ছে, হা ভিডিও আমরা দেখছি। হ্যাঁ, জোয়ান ভাইয়াইন মাতো। জিকাও, আগর দিন মিলাদ শরীফ পড়ছে, হেতকু পড়ছে, বাদর দিন ওয়াজো গিয়া কর মিলাদ শরীফ নাজাইজ। মাত বুঝরা নি? আগর দিন মিলাদ পড়ছে, বুলে, "কেনে পড়ছে?" বুলে, "টেকা মিলছে।" আমরা তো বেটা ইমান ইলা বিজি না আমরা। মাত্তা না। আমরার ইমান অলা বেচমু নি আমরা? জুরে কও, বেচমু নি? আমরা মিলাদ পড়িয়ার, মিলাদ পড়মু, প্রয়োজনে মিলাদর লাগি জান কুরবানি দিমু। এই জমিনো যদি রক্ত দেওয়া লাগে, আমার পীর ও মুর্শিদ ফুলতলি সাবে রক্ত দিছইন, আমরাও রক্ত দিতে রাজি আছি। মিলাদ শরীফ। সত্যিকার অর্থে ই জমিনো হক্কানি আলিম উলামা অকলে মিলাদ শরীফরে যেভাবে পড়ছইন, আমরা এইভাবে পড়তে রাজি আছি না নাই? আমরা ভন্ডামির মিলাদ পড়ি না, আগে বুঝতো কও। ইগু মোল্লা নায় তোরা, ইগুরে কেগে মৌলানা কয়, ইগু মৌলানা না, ইগু মুলৌ না। এই জোয়ান অকল জুরে কও, ইগু মৌলানা না মুলৌ না? জুরে কও, ইখান কিতা? মৌলানা না মুলৌ না? ইগু মুলৌ না, মুলৌ না ইগু। খবর লইয়া দেখো, জন্মও ঠিক আছে না নাই? হ্যাঁ, জুরে কও, ঠিক না, ঠিক না? মানে যেগিয়ে নবীর শানর বিরুদ্ধে মাতে, ইগু কুনু সময়ও বালা ফুয়ার আওলাদ অইতো না, ইগু জারর সন্তান অইতো। কুরআন শরীফর দলিল, ইগুর জন্ম ঠিক নাই। নাফরমান। মাততে মাততে একেবারে মুখ বিয়াস আর কিতা কয় যেন মানষে। পর্দা খুলে দেওয়া লাগবে। বেয়াদব। তার বাবাইন্তে মিলাদ শরীফ পড়িয়া গেছে। তার বাপ অকলে মিলাদ পড়িয়া গেছে না। হে আইছে কইতো নে চেংড়া ফুয়া। কটাইর ঘরর মজল আছইন, তাইন তাইন মিলাদ শরীফো চেয়ার রাখইন, নবী আইয়া চেয়ারো বইতা। তান তানর মিলাদুন নবীত happy birthday to you Mohammad সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইয়া কেক লেখইন। নাউজুবিল্লাহ। এমন মিলাদুন নবীর পক্ষে আমি নাই, আপনারা কিতা কইন? মিলাদুন নবীর নামে কেক কাটা যাবে না? ভন্ড অকলর কাম ইটা।